อีก ที่ว่าอีขวางโลกคือลูกนั่นแหละ อีพุทธวจนะใหญ่นั่น ตบปากจักบาด มีแต่หลักการ ผัวก็บ่ได้นำหมู่ เขาบ่เอา แต่โลกก็อยู่นำเขาบ่ได้แล้ว สิเอาธรรมมาขวางหมู่ เขาบ่เอา เป็นจั่งซั้น คือลุงพ่อใหญ่กองผู้หนึ่งนี่ก็ตายยิ้ม ฟังพ่อใหญ่กองสวดมนต์ไปสวดมนต์ไป เพิ่นก็สวด คนที่สิตายนั่นก็ระลึกถึงพระเด้ แล้วก็สวดอุ้มพึมอุ้มพึมไปนำนั่นล่ะ แล้วก็ค่อยๆหลับไปยิ้มไปเลย ง่ายๆ แต่ว่ายายพิษบ่มีผู้ใดเข้าไป ช่วงนั้นมันเป็นช่วงชุลมุน ลาวตายก่อน แต่ว่าไปดีคือกันอยู่ดิ อันนี้ก็ตายยิ้มนะ ตายยิ้ม แต่ว่ามื้อไปหาเพิ่นมื้อสุดท้าย บอกเพิ่น เอิ้นว่าละร่างกาย คือบ่ปรารถนาร่างกายอีกแล้ว คือมีความเบื่อหน่ายในร่างกายอีกแล้ว ให้เห็นที่สุดเลยได้ว่ามันเป็นรังของโลก มันเป็นที่น่ารังเกียจของเฮาที่สุด นั่นแหละ เพิ่นก็ว่าบ่สงสัยแล้วในเรื่องของร่างกาย ร่างกายนี่เพิ่นบ่สงสัยเด้ ว่ามันเจ็บ มันไข้ มันป่วย มันปวด มันเป็นภาชนะรองรับความเจ็บปวดทุกชนิด ที่ก็บ่สงสัย แล้วก็บ่สงสัยเรื่องของกรรมพร้อม แล้วก็ถือพระรัตนตรัยเป็นที่พึ่ง พวกเจ้าว่าสิไปไสล่ะ เนาะ มีเท่านั้นเด้ มันบ่ได้ยากเด้ ทุกคนจับหลักของเจ้าของให้มันได้ จานบจับหลักการปฏิบัติเจ้าของได้แล้วบ่ หลักการปฏิบัติ บ่ต้องไปคิดยาก ถือไว้สองอย่าง การปฏิบัติบ่แม่นว่าต้องมานั่งสมาธิหลับตาอย่างเดียว บ่แม่นต้องเดินจงกรมอย่างเดียว เฮาเฮ็ดง่ายๆแบบชาวบ้าน จักว่า ชาวบ้านชั้นเลิศก็โสดาบันก็มีอยู่ สกิทาคาก็มีอยู่ อนาคาก็มีอยู่ ชั้นเลิศขึ้นไปอีก เวลาใดที่เฮาบ่คุยกันกับไผนะ ให้เพ่งอยู่ในฌาน ฌานคือเอาอันใดอันหนึ่งมาเป็นเครื่องเพ่งเครื่องอยู่ เว้าง่ายๆว่ากรรมฐาน 40 นั่นแหละ แต่ว่าเฮาเลือกเอาอันหนึ่ง สิเป็นพุทธานุสติเนาะ อย่างเช่นว่าการภาวนาพุทโธพุทโธไปเรื่อยนั่นแหละ นี่คือสมถะ ความหลุดพ้นน่ะ วิคมะวิมุตตานัง หมายถึงว่าหลุดพ้นชั่วขณะ หรือชั่วคราว วิคมะวิมุตตานัง นี่คือการหลุดพ้นชั่วขณะ หลุดพ้นจากการคิดในการปรุงแต่งแสวงหา นี่คือหลุดพ้นแบบ ถ้าสิเว้าอีกแบบหนึ่งคือว่าที่เพิ่นว่าเจโตวิมุตติ หลุดพ้นทางการคิดด้วยการหยุดคิด ครับ เว้าง่ายๆ เวลาบ่คุยกับไผ พุทโธไปเรื่อยๆ เรื่อยๆ เรื่อยๆ ในขณะที่เฮาพุทโธอยู่นั่น ความกังวลบ่เกิดขึ้น เอิ้นว่านิวรณ์บ่มี บ่มีนิวรณ์นั่นแหละคือหลุด หลุดในชั่วขณะ เข้าใจบ่ นั่นแหละ ทีนี้มันก็สิสลับกันเองดอก กับการหลุดพ้นทางปัญญา ด้วยการคิดถึงอริยสัจสี่ คือความรู้แจ้งเห็นจริงในทุกกายนี่ ในทุกกายนี่ ตัดกายก่อนนั่นบ่ล่ะ ในเรื่องของทุกกาย กายบ่เป็นของเฮาแบบใด บ่บังคับได้แบบใด ก็บ่บังคับได้ เพราะว่ามันเจ็บไข้ได้ป่วย มันหิว มันร้อน มันหนาว มีตั้งแต่การประคองไว้เพื่อบ่ให้หิว ให้ร้อน ให้หนาว จั่งซั้นล่ะ เห็นความจริงของว่าทุกสิ่งทุกอย่างเกิดกายอันนี้ เกิดมาสุดท้ายตายเบิด บ่มีผู้ใดสิเหลือจักคน สิงสารสัตว์ มนุษย์ แม้แต่เทพเทวดาอินทร์พรหมทั้งหลายก็ตายคือกัน จั่งซั้น ให้เฮาเห็นความจริงอันนี้ซะก่อน แล้วทีนี้ ลึกเข้าไปทางปัญญาอีกอันหนึ่ง คือว่า หาผู้อยู่เบื้องหลังแห่งความทุกข์ คือสมุทัย เหตุแห่งการเฮ็ดให้เฮาเกิดนั่นแหละ แม่นผู้ใด แม่นบ่ล่ะ เข้าใจบ่ มันแม่นไผ ความอยากของเฮาเอง ความอยากทั้งหลายเกิดจากตา หู จมูก ลิ้น กาย ใจ ตาเห็นนั่น หูได้ยินเสียงนั่น เรื่องนี้ เรื่องราวต่างๆ จมูก ลิ้น กาย ก็สัมผัสสัมพันธ์นั่นนี่ไป ทั้งหลายนี่ เมื่อตารับสัมผัสกับบุคคลกับสิ่งของ หูได้ยินกับเรื่องราวต่างๆ ย่อมมีการคิด เข้าใจบ่ล่ะ การคิดปรุงแต่งแสวงหา แม่นบ่ ในความอยากได้ อยากดี อยากมี อยากเป็น ย่อมก่อเกิดอารมณ์ อารมณ์นั่นแหละเป็นที่มาแห่งภพ อารมณ์นั่นแหละ อารมณ์มันเกิดจากตาที่เฮาสัมผัสเห็นแล้ว งามเนาะ แม่นบ่ เป็นตาซังเนาะ งามเนาะ ขี้ร้ายเนาะ นั่น อารมณ์พอใจกับบ่พอใจสองอย่าง เสียงก็คือกัน เสียงเขาด่า เสียงเขาย้อง จั่งซั้น ให้มันทัน ในตา หู จมูก ลิ้น กายของเฮารับเข้ามานี่ เฮาต้องหยุดความคิดให้มันได้ ถ้าหยุดความคิดได้ มันก็เป็นชั่วขณะ แต่ว่าในขณะใดที่คิดโดยไม่มีอารมณ์ หาเหตุหาผลของความเกิดความตายของเจ้าของเองนะ ในขณะนั้นความคิดอันนั้นบ่ทันไปเกิดไปตายทางใดเด้ จักว่าภพบ่ทันเกิดขึ้น ภพบ่ทันเกิด ดังนั้นต่างๆ นานาที่ตา หู จมูก ลิ้น กาย ใจเฮาไปสัมผัส สัมพันธ์อิหยังแล้ว ให้เอาอารมณ์เป็นเครื่องยืนยันเจ้าของ อารมณ์เป็นเครื่องยืนยันว่าภพได้เกิดขึ้นแล้ว รู้จักคำว่าอารมณ์บ่ เคยสูนบ่ นั่นแหละอารมณ์ไม่พอใจเนาะ เวลาได้ของหรือว่าคนย้อง ดีใจบ่ นั่นแหละอารมณ์ ต้องทันสองอย่างนี่จบเลย แล้วจั่งว่าให้ปฏิบัติง่ายๆ ปฏิบัติแบบชาวบ้านชั้นดี ชาวบ้านชั้นเลิศ เวลาใดเฮาบ่คุยการคุยงานกับผู้นั้นผู้นี้ พุทโธไป พุทโธไปโลด พุทโธ พุทโธ พุทโธไปเรื่อย ในขณะที่เฮาหยุดอยู่ในคำพุทโธเลย ความกังวลบ่มี นั่นแหละ มันก็สิดึงไปเรื่องนั้นเรื่องนี้ ก็ดึงมันมาคือกัน เฮาก็ดีเนาะ เฮ็ดอยู่จั่งซี้ นั่นแหละ เพิ่นจึงเอิ้นว่า ถ้าเดินตามมรรค คือหนทางอันนี้นะ หนทางของอริยมรรค บุคคลทั้งหลาย ถ้าปรารถนาความพ้นทุกข์แท้จริง ให้เดินตามมรรคนี้ เข้าสู่การเป็นอริยมรรค รู้แจ้งซึ่งอริยสัจสี่แล้ว รู้แจ้งปฏิจจสมุปบาทแล้ว รู้แจ้งรู้เท่าทันอารมณ์แล้ว จึงเอิ้นว่าอริยะ จักว่าล่ะ ตอนแรกก็เป็นมรรคธรรมดาซะก่อน มรรคปฏิปทาเนาะ ปฏิบัติง่ายๆ อย่าปฏิบัติยาก ปฏิบัติแบบชาวบ้าน ถ้ามีเวลาจั่งมานั่งจับลมดอก อันนั้นก็คือดับทุกข์ลึกเข้าไปอีกจักหน่อยหนึ่ง ถ้าได้ฌานสี่เด้ หนึ่ง สอง สาม ก็ดับได้แล้วคือกัน คำว่าฌานหนึ่ง ฌานสอง ฌานสาม ฌานสี่ นี่ก็ดับไปตามลำดับของมัน อันใดก็ซ่างที่บ่มีความกังวลในการเพ่งอยู่ เพ่งหยัง เพ่งบริกรรมพุทโธนั่นแหละ ไผสิว่าใดก็ซ่างว่าบ่สอนบริกรรมก็ตาม พระพุทธเจ้าสอนไว้แล้ว เวลาใดที่เฮาหวาดหวั่นคลานคลาม สยดสยอง หวาดกลัว ไปอยู่ตามต้นไม้ภูเขา อยู่ตามถ้ำตามเงื้อมผา เวลานั้น พวกเธอทั้งหลายพึงนึกถึงเราตถาคต ด้วยอิติปิโสภควา ไล่ไป ถ้านึกถึงตถาคต ด้วยอิติปิโสภควา จิตใจยังมีความกังวลเร่าร้อน มีนิวรณ์หวาดกลัวอยู่ ให้นึกถึงพระธรรม พระธรรมคืออริยสัจสี่ทั้งหลายที่เพิ่นแสดงออกมานั่นแหละ แล้วก็ลงไปปฏิจจสมุปบาทมั่ง แล้วก็ลงไปอทิฏฐปริยายสูตร อนัตตลักขณสูตรมั่ง ไล่ไป เวลาใดถ้าเฮาคิดถึงพระธรรม บ่มีความกังวลยังบ่ขาดไป ความสยดสยองหวาดกลัวยังบ่ขาดไป ก็ให้นึกถึงพระสงฆ์ พระสงฆ์องค์ใดองค์หนึ่งที่เฮาเคารพนับถือ เข้าใจบ่ล่ะ นี่แหละพุทธธรรมสงฆ์ แต่ว่าเฮาจะจัดตั้งเอาพุทโธผู้เดียวซะ ผู้ใดถึงพุทโธแล้วผู้นั้นก็รู้ล่ะ พุทโธ ถึงแม้นสิว่าเป็นคำบริกรรมแรกเพื่อการข่มกิเลส ข่มความอยาก แต่ว่าพุทโธกิ่ง เข้าใจบ่ล่ะ พุทโธกิ่ง รู้แจ้ง นั่นแหละคือพุทโธกิ่ง ความรู้แจ้งเห็นจริง ในใหญ่ ในทุกข์ของกาย ในทุกข์ของใจ ถ้ารู้ในทุกข์ของใจแล้วบ่ต้องห่วง ปัญหาทุกข์ทางกายบ่มี ถ้าผู้เพิ่นบรรลุไปแล้วจั่งซี้ บรรลุไปแล้ว แม่นสิเป็นโสดาสกิทาคาก็ซ่าง คำว่ากายเพิ่นบ่ห่วงแล้วเด้ แล้วก็เป็นผู้บ่มีความย้านตาย นี่มันอยู่ส่ำนี้หนึ่ง แต่สิลึกเข้าไปอีก ลึกเข้าไปอีก อันนั้นแล้วแต่ปัญญาของไผของมันดอก สิถึงอรหันต์แล้ว พระอรหันต์คือว่างทั้งเบิด บ่มีความรู้สึกแม้แต่น้อยหนึ่ง เอาภาษาเฮาง่ายๆ นี่ บ่มีความรู้สึกในความรักหรือความเกลียดเลย บ่มีเลย จักอย่างเลย จักอันก็ตาม บ่มี เท่านั้นแหละ มันบ่ได้ยากดอก อันนั้นเฮาอ่านหนังสือมาหลาย หรือว่าเพิ่นสอนลูกศิษย์ลูกหาเพิ่น เพิ่นก็เลยเว้าไปหลายนัยยะ เข้าใจเนาะ นั่นแหละ เอาพอ สาธุ